วัสดีครับพี่น้อง กินข้าว แพรวากินไปแล้ว เหลือจากแพรวา ซื้อหมูปิ้งมา โอ้ แพรวากินไม้เดียว ซื้อมาสองห่อ แพรวากิน กะยังดีที่เพิ่นกิน กินข้าวกินน้ำบ่ได้ แพรวาเป็นห่วงลูก นี่ครับ เหนียว เหนียวหมูปิ้ง เพิ่นกินแล้วครับ หมูไม้หนึ่ง เจ๊หน่อยซื้อ ซื้อมาสี่ไม้ ข้าวเหนียวสองห่อ ย่าบอกห่อข้าวมาอยู่ ย่าบอกว่า คือบ่ห่อเอาข้าว คันบ่คิด เจ๊หน่อยคันบ่คิดว่าเพิ่นสิอยากข้าวเหนียว มื้อวานห่อไว้ถุงบักใหญ่ เอามาก็บ่ได้กิน บ่ได้กินจักคำ ได้คืน เอาไปอุ่น กินหยังก็แล้วล่ะเนาะพี่น้อง แม่เพิ่นกำลังป้อนข้าวอยู่ในนี่ มันข้าวต้ม นี่เนี่ยก็ถามหมอครับ ถามหมอเพิ่นมาตรวจ นั่งกินข้าว ข้าวเหนียวหลายๆ เลย ถุงละ 10 บาท หมูก็ไม้ละ 10 ย่าเพิ่นบอก พากันนอนแนว่าซั่น เตรียมกันนอน นอนอยู่ว่าซั่น ย่าเป็นห่วง ห่วงทั้งหลาน ห่วงทั้งลูก ผู้เฒ่านะพี่น้อง บ่ได้กินเนี่ย บ่แม่นเล่หรอก เขาเจ้าก็นั่งกินหลายคนอยู่ บาด หมูสองไม้ ข้าวเหนียว อิ่มเลย เหลือไม้หนึ่ง บ่ไหว อิ่ม พี่น้อง เก็บไป ถ้าอยากอีก ใส่ถุงไว้ นี่ล่ะ เฮาเฝ้าไข้คนป่วยจั่งซี้ล่ะพี่น้อง เพราะว่าผู้ใดเนาะ สู้ๆ กันไปครับผม โอเค ไปก่อนครับ อิ่มแล้ว ไปเล่นกับเน่ๆ ต่อก่อน ไปหยอกเพิ่นก่อน เพิ่นจั่งสิบ่ได้เหงา เดี๋ยวถ้าเพิ่นถอดเครื่องออกซิเจนหม่องนี้แล้ว เดี๋ยวตาหน่อยถ่ายเน่ๆ ให้เบิ่งครับผม เนาะ ถ้าได้ย้ายกลับมาคืนห้องพิเศษ ห้องนั้นเฮาก็บ่อยากถ่ายเท่าใด เพราะว่ามันเป็นห้องรวมแหม ย้านมันผิดกฎเพิ่นเนาะพี่น้อง เพิ่นห้ามถ่ายรูปอยู่แล้ว ห้ามถ่ายรูป ห้ามบันทึกภาพเนาะ ไปก่อนครับ สวัสดีครับ เดี๋ยวตาหน่อยอัปเดตเน่ๆ ให้เบิ่งเด้อพี่น้อง ช่วงนี้บ่มีอิหยัง มาเฝ้าลูกอยู่โรงพยาบาลเด้อครับ